ความว่าบ่ต๋ายเนี่ยนะ มันเป๋นอมตะเนี่ยนะ จะว่าแล้วก็เป๋นสุดยอดของธรรมนะ แล้วมันบ่ต๋ายนั้นอย่างใดเนี่ย ก็จะได้เอานะ มาทบทวนนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัง สะมะยัง ราชะกะเห วิหะระติ เวฬุวะเน กะลันทะกะนิยาวา เปเตนะ โข ปะนะ สะมะเย นะ อะตะ อะตา กาละเถโร นามะ อโหสิ อะกัมมิ ตนว่า เอวัมเม สุตตัง นี้เป๋นนิทานะ วัจจนัง กำนา มีต้นนาว่า แห่งมหาอานันทะเถระเจ้าหากกล่าวแก่อรหันตาเจ้าตังหลาย 500 พระองค์ มีพระมหากัสสปะเถระเจ้าเป๋นประธานนาว่า ภันเต กัสสปะเถระ ข้าแด่กัสสปะเถรเจ้า ตนมีอายุ อิตัง สุตตัง อันว่ากาละกาลีอันนี้ เม มะยา อันนาข้าตนจื้อว่าอานันทะ สุตตัง หากได้ฟังแล้ว และฮับรองเอาแล้ว แต่ขะอุปแก้ว กล่าวคือว่า มุขทวาระแห่งพระพุทธเจ้า เอวัง ด้วยนัยยะดังผู้ข้าจักวิสัชนามานี้แล เอกัง สะมะยัง ลำสะมะยะ 10 ประก๋าน มีกัปโป กัณณตี กาละสะมะยะ นา เป๋นต้น มีปรินิพพานะเป๋นตี้แล้ว ยังมีในสมัยยะอันนึ่ง คือว่าเตสนาสมัยยะ คาบนึ่ง พระพุทธเจ้าสถิตสำราญนา ในเวฬุวนะอาราม คือว่าป่าไม้อภัย อันเป๋นตี้หื้ออภัยแก่สัตว์ตังหลาย เนื้อมิกาเป๋นต้นนา มีตี้จิ่มไก่เวียงราชกะหะ กับด้วยภิกขุสังฆะอันมากนัก และตะตา ในกาละนั้น ยังมีสาวกะแห่งพระพุทธเจ้าองค์นึ่ง จื้อว่ามหากาลีเถร และพระมหากาลีเถรเจ้าต๋นนั้นก็สั่งอำลาพระพุทธเจ้า เปื้อว่าจักเข้าสู่เมืองสาวัตถีมหาราชนคร ตี้จักเรียนเอายังกิจจกรรมฐานในสำนักพระพุทธเจ้านา พระพุทธเจ้าก็สอนมหาเถระเจ้าว่า ต้านจุ่งภาวนา ตวติงสาก๋าน 32 ประก๋าน เป๋นต้นว่า อัตถิ คือว่า ปฐวีธาตุ และเมื่อนั้นมหาเถระเจ้าก็เฮียนเอาแล้ว ก็จ๋ำเริญกรรมฐานว่าเกสา ตวติงสาการ ตวติงสาการัง ก็ได้เถิงธรรมวิเศษเป๋นอริยะปุคคละ และมหาเถระเจ้าต๋นนั้นก็ได้เข้าไปสู่เมืองสาวัตถีนครหั้นแล เมื่อนั้นยังมีป่าจ๊าแห่งนึ่งอันมีตี้ใก้เมืองอันนั้นหั้นแล ยังมีปุคคละตังสองคน ผัวเมีย จายผู้เป๋นผัว จื้อว่ากาละ และนางผู้เป๋นเมียจื้อว่ากาลี และปุคคละตังสองคนผู้นั้น ตังสองคน ผู้เป๋นผัวนั้นเตียน ผู้เป๋นผัว เป๋น ผู้เป๋นผัวนั้นเตียนย่อมฮับเอาซากผีตังหลายแล้วเอาไปตอดเสียในป่าจ๊าตี้นั้นแล ปุคคละตังสองคนผู้เมียเตียนย่อมแก้เอาผ้าอันปกห่มปันซากผีอันนั้นออกไปไว้ แล้วเขาก็เผาซากผีอันนั้นเสียแล้ว แล้วตี้นั้นมหาเถระเจ้าก็ จึงก็จะเดินไปลอดตี้ จะเดินไปลอดเถิงฐานะตี้นั้นแล้วก็ไม่ใจ๋ยินดีก็อยู่ในตี้นั้น และเมื่อนั้นปุคคละตังสองผัวเมียจื้อว่ากาละกาลีนั้น เขาหันมหาเถระเจ้าต๋นนั้นเข้ามา ก็มีความจมจื้นยินดีมากนัก และเขาก็ร่ำเปิงว่า กั๋วแต่ภัยยะอันจักเป๋นอันตราย อันจักมาเถิงแก่มหาเถระเจ้า อันนั้นแล้วจึงเข้าไปไหว้สามหาเถระเจ้าว่าดังนี้ ภันเต ข้าแห่งเจ้ากูอยู่ในสถานตี้นี้ เปื้อประโยชนะดังลือ อันนั้นจามหาเถระเจ้าก็บอกเหตุแก่ปุคคละตังสองว่าดังนี้ ปังสกุละจีวรัง นิสสายะ ปัพพชา ตัตถะ เต ยาวะจีวัง โอสโห กรณีโย ดังนี้ ดูรากา ดูรากาละกาลี อันว่าปุคคละผู้เป๋นลูกศิษย์พระพุทธเจ้านะ ก็เตียรย่อมแสวงหาผ้าปังสกุละจีวรังในป่าจ๊า ในป่าจ๊า ย่อมภาวนาในป่าจ๊าได้ กันว่าได้เถิงธรรมวิเศษดังอั้น แม่นว่าจักอยู่ในสถานตี้ใดก็ดี ก็อยู่ได้ และเหตุดังอั้นเฮาจึงจักมาอยู่ตี้นี่แล และในเมื่อนั้นปุคคละตังสองได้ยินกำมหาเถระเจ้ากล่าวดังนี้แล้ว สองขาผัวเมีย ก็มีความจมจื้นยินดี ก็บังเกิดใจ๋ใสศรัทธา ก็ร่ำเปิงเถิงกูณแก้วตังสาม แล้วก็อาราธนาพระมหาเถระเจ้าเข้าไปในตี้อันควรหั้นแล กิระดังได้ยินมานี้ ยังมีเศรษฐีผู้นึ่งจื้อว่าธรรมจิตตะเศรษฐี นางผู้เมียนั้นจื้อว่านางปิมิธิดา นั้นยังมีลูกสาวผู้นึ่งจื้อว่านางเขมาว่า อันเป๋นตี้สิเนหา อันฮัก อันฮักแป๋งแก่ราชกุมารตังหลาย อันเป๋นลูกเต้าพญา มาห้อมมาต๋อมติดผ่านก็มีมากนัก และส่วนว่านางเขมาลูกเศรษฐีธิดาก็เถิงเซิ่งกิริยาอันจุติต๋ายไปใน 4 วันแล้ว คนตังหลายก็เอาซากแห่งนางเขมาผู้นั้นไปส่งสการตี้อยู่มหาเถรเจ้าอยู่ภาวนาหั้นแล ส่วนว่าคนตังหลายเป๋นดีก็มี กั๋นว่าต๋ายไปแล้วก็เตียรย่อมนำเอาซากผีนั้นไปเผาในป่าจ๊าตี้นั้นเสี้ยง แล้วเมื่อนั้นปุคคละตังสองคนผัวเมียนั้นก็ติคะนิงในใจ๋ ใค่หื้อเป๋นกิจจะประโยชนะแก่มหาเถระเจ้า จึงเข้าไปสู่สำนักจิตตธรรมเศรษฐี บอกว่าลูกศิษย์พระพุทธเจ้าองค์นึ่ง องค์ องค์นึ่งมาอยู่ในป่าจ๊าตี้นั้นนะ ควรเฮาตังหลายไปกระตำสักการะปู๋จา และเมื่อนั้นยังมีอามาตย์ผู้นึ่งแห่งพญาปเสนทิโกศลราช ได้ยินถ้อยกำอันนั้น ก็เมื่อ ไหว้สาพญาหันนั้นแล เมื่อนั้นพญาได้ยินกำนาข่าวอาสารอันนั้นนาแล้วก็มีราชหฤทัยในใจ๋อันจมจื้นยินดีมากนักแล้ว พญาก็เสด็จออกไปจากเวียงกับหมู่เสนาอามาตย์ตังหลายแล้ว มหาเถระเจ้าอยู่ในตี้ใด พญาก็ไปในตี้นั้น กั๋นว่าเข้าไปรอดแล้ว ก็ไหว้มหาเถระเจ้าด้วยติดตี้เต้าห้าแห่งแล้วก็นั่งอยู่ตี้นึ่งอันควรแก่ต๋นหั้นแล พญาถาม ข่าวเซิ่งมหาเถระเจ้าว่า ภันเต ข้าแห่งเจ้ากู อันว่าพระพุทธเจ้าและอสีติสาวกะเจ้าจุต๋นอยู่ ในสันฐานตี้ใดจา มหาเถระเจ้ากล่าวว่า ดูรามหาราชะ พระพุทธเจ้าและสาวกะเจ้าตังหลายก็ยังสถิตสำราญอยู่ในเมืองราชคฤหะนคร ป๊นนั้นแล เมื่อพญาก็กิตตนาจ๋าเซิ่งนางเขมาอันเป๋นลูกสาวเศรษฐี ธรรมจิตตะเศรษฐีนั้นก็กระตำกาลกิริยาอันจุติต๋ายไปนั้น เศรษฐีตังสองผัวเมียอันเป๋นป้อและแม่แห่งนางนั้น ก็มาประดับประดาเปื้อหางามใส่ลูกต๋น ก็มาประดับประดาด้วยเครื่องตังหลาย อลังก๋ารตังมวล และก็เอาซากนางผู้นั้นใส่แล้วก็นำเอามาเผาในป่าจ๊า ตี้นั้นแล บัดนี้เศรษฐีตังสองก็มีความโตมนัสนา ต๋ามก้อยน้อยใจ๋ด้วยกำสิเนหาอันนา ฮักลูกแห่งต๋น ก็บ่กิ๋นข้าวน้ำโภชนะอาหาร เหมือนดังจักเสี้ยงจีวิตต๋ายไปหั้นแล เมื่อนั้นมหาเถระเจ้าจึงกล่าวว่า ดูรามหาราชา เจ้าจักกระตำยังซากนางเขมา อันต๋ายไปนั้นไว้เป๋นเปสนาธรรมอันประเสริฐในโลกอันนี้ เปื้อหื้อเป๋นประโยชนะแก่โยคาวจระเจ้าตังหลาย และ และสมณพราหมณ์ตังหลาย อุปาสกะ อุปาสิกาตังหลาย อันนำยังมักใค่เถิงมรรคะผละนิพพานหื้อได้เล็งแลดูแล้ว ได้ถือเอาธรรมสังเวชเปื้อหื้อเป๋นกรรมฐานภาวนานั้น หื้อปลงลงในไตรรัตนะตังสาม ก็ได้เถิงมรรคะผละนิพพาน ดับจากตุ๊กข์ในวัฏสงสาร บ่อยากจะแล เมื่อนั้นพญาจึงถามมหาเถระเจ้าว่า ข้าแด่มหา ข้าแด่เจ้า กูจักหื้อผู้ข้ากระตำเปสนา จักหื้อกระตำด้วยประก๋านสันใดเล่า อันจะเปื้อ เมื่อนั้นมหาเถระเจ้าจึงกล่าวว่า ดูรามหาราชะ จุ่งหื้อคนตังหลายต้มน้ำหื้อร้อน ปรุงลงไว้หื้อเย็นแล้ว จึงเอาอาบซากต๋นแห่งนางผู้นั้นเต๊อะ ยามเมื่อไปสู่ป่าจ๊านั้น จุ่งหื้อ จุ่งหื้อผู้นึ่งสุบแหวนในมือแล้ว จุ่งไปก่อน อย่าเหลียวหลัง แล้วหื้อเล็งดูหัวแหวนนั้นแล้วไปเต๊อะ กั๋นว่าไปเถิงป่าแล้ว หื้อแวดเวียนก๋องหลัวสามรอบแล้ว จึงยกขึ้นตั้งวางเสาหกเหลี่ยม จึงเอาสลุงน้ำจริงลูกนึ่ง น้ำเป๊าลูกนึ่ง เป๋นต้น ตั้งไว้สองตลับข้างเต๊อะ เมื่อจักยก เอาต๋นแห่งนางออกไปนั้น ขอมหาเถระเจ้าจุ่งบอกเป่าแก่คนตังหลาย มีราชกุมารเป๋นต้น คือมาปะสุมจุมนุมกั๋นในตี้ป่าจ๊าตี้นั้นแล้ว จึงหื้อคนตังหลายมีธรรมสังเวชในป่าจ๊าผีต๋ายอันนั้น คืออันนั้นเปื้อหื้อใจ๋แห่งคนตังหลายอ่อนน้อมก้อมลงสู่พระธรรม ก็เปื้อจักเหนี่ยวเอานิพพานแล้ว มันแล้ว นิพพานหื้อมัน ก็จักเป๋น จักเป๋นอารมณ์บังเกิดแก่ใจ๋คนตังหลาย ในเมื่อนั้นพญาปเสนทิโกศลราชะได้ยินมหาเถระเจ้าอันกล่าวดังนี้แล้ว และก็หื้อคนตังหลายมีพญาเป๋นต้น ก็มีใจ๋จมจื้นยินดีมากนัก และมหาเถระตังหลายมีพญาเป๋นต้น ก็มีใจ๋จมจื้นยินดีมากนัก แล้วก็อำลามหาเถระเจ้า แล้วก็ไปสู่ราชนิเวศแห่งต๋น แห่งพญา แล้วพญาก็ปงอาสยาหื้อแก่อามาตย์ผู้นึ่ง หื้อไปบอกแก่มหา ตังสองผัวเมียหื้อตกแต่งยังซากนางเขมาผู้นั้นด้วยกำมหาเถระเจ้าหากสั่งสอนนั้นแล เมื่อนั้นเศรษฐีตังสองผัวเมียอันเป๋นป้อและแม่ก็มาตกแต่งยังเครื่องอลัง เครื่องประดับประดาตังมวลบัวละมวลนั้นแล้วก็ยกเอาซากแห่งนางเขมาผู้นั้นออกไป ออกไป มีพญาปเสนทิโกศลราชเป๋นต้น ก็ไปเถิง ก็ไปเถิง ตี้พระ ตี้พระราชะต๋น ราชะต๋นก็ขึ้นไปเถิง จื้อว่าไปเถิง ยาจาคา ไปตี้นั้นกับด้วยโสมนุษย์ โสอามาตย์ และราชกุมาร ตังกุมารตังหลาย ยังพญา ก็ได้หันซากนางสาวหนุ่มผู้นั้นอันมีน้ำเน่าน้ำหนองก็ไหลออกมา แต่ทวารตังเก้า เมื่อไฟเผาไหม้นั้นเป๋นอันเซาอันดาม โสโครกพังไล่มากนัก ก็บ่เหมือนดังกล่าว แม่นว่าตี๋น แม่นว่าโตตี๋น อันโสโครกแล้ว แล้วไล่มากจัก บ่เหมือนดังอัน ดังอัน ก็ดังอันมากนัก บ่เหมือนดังกล่าวแห่ง บ่เหมือนดังกล่าวแม่นตั๋ว แม่นตั๋ว หารและนิจ หารอนิจจัง อนัตตา บ่มั่นบ่เตี้ยงแห่งรูปะ ขาแห่ง แห่งผู้ก๋าย พระสมณะและสามโลกยะ โลกอันหลายมากนัก สามสอนเต้า อันนี้ละแล้วอันนั้น น้ำเน่าน้ำหนองก็ไหลออกมาแต่ตะวันตังสาม เมื่อไฟเผาไหม้นั้น เป๋นอันเศร้า อันดำโสโครกผังร้ายมากนัก บ่เหมือนดัง บ่เหมือนดังกล่าวแม่นว่าต๋นตั๋ว หันเป๋นอนิจจังอนัตตา บ่มั่นบ่เตี้ยงแห่งรูปและก๋าย แม่นว่าต๋นตั๋วแห่งเฮา ต๋นตั๋วแห่งกูก็ดี ก็จักเป๋นสันนี้ ตัง ดังนี้ เตียนย่อมสงสัย จะแล จะแลราชกุมารตังหลายได้หันแล้วยิน ได้หัน ได้ยิน ได้ฮู้ธรรม สังเวช ก็ได้กระตำนา เถิงโสดา สกิทาคา อนาคาตา อรหันตา เป๋นอันมาก นั้นก็มีวันนั้นแล ในกาละพญาปเสนทิโกศลราชนานั้นดังอั้นนา แล้วก็จึงถามมหาเถระเจ้าว่า ภันเต ข้า ข้าเจ้าก็บ่ฮู้อันสักอัน มหาเถระเจ้าก็ อันนี้นะ ปเสนทิโกศละนั้นดังอั้น แล้วก็จึงถามมหาเถระเจ้าว่า ภันเต ข้าแต่เจ้ากู อันว่าเสน อันว่าโบ อันว่าเปสา อันนา เปสานธรรมา พระเป๋นเจ้าหื้อกระตำนั้น เป๋นสันใดจา ขออาราธนา จึงถามมหาเถระเจ้าว่า ว่า ภันเต ข้าแต่เจ้ากู อันว่าเปสนาธรรมพระมหาเถระเจ้าหื้อกระตำนั้น สันใดจา มันนา ได้จา อารัณตาจา ปะ อัน ภันเต ข้าเจ้ากู อันว่าเปสนาธรรมอันพระเป๋นเจ้าหื้อกระตำนั้น สันใดจา ข้าก็บ่ฮู้บ่หันแจ้ง ก็จักเป๋นอนตรายประก๋านสันใดจา ขอเจ้ากูจุ่งบอก จุ่งบอก ฮู้แจ้งกิจก๋านนั้นนัก จักคืนไปสู่ตี้อยู่ มหาเถระนั้นแจ้ง